ముంబై ఘట్కోపర్లో హోర్డింగ్ కూలిన ఘటనలో మృతుల సంఖ్య 14 చేరింది. గాయపడ్డ మరో 74 మందికి చికిత్స కొనసాగుతోంది. పలు వాహనాలు ధ్వంసమయ్యాయి. ముంబైలో నిన్న సాయంత్రం గాలివాన బీభత్సం సృష్టించింది. దాదర్, కుర్లా, మహిం, ఘాట్కోపర్, ములుండ్, విక్రోలి, దక్షిణ ముంబైలోని వివిధ ప్రాంతాల్లో తేలికపాటి వర్షంతో పాటు బలమైన ఈదురుగాలులు వీచాయి. ఘాట్కోపర్ ఎత్తైన ఇనుప హోర్డింగ్ పక్కనే పెట్రోల్ పంపుపై పడింది. దాదాపు 100 మందికి పైగా హోర్డింగ్ కింద చిక్కుకుపోయారు. ఎన్డీఆర్ఎఫ్, ఫైర్ సిబ్బంది ఘటనా స్థలానికి చేరుకుని రెస్క్యూ ఆపరేషన్ చేపట్టాయి. భారీ క్రేన్లు, గ్యాస్ కట్టర్లతో సహాయక చర్యలు చేపట్టి పలువురిని రక్షించాయి. ఘటనా స్థలాన్ని ముఖ్యమంత్రి ఏక్నాథ్ షిండే పరిశీలించారు. మృతుల కుటుంబాలకు 5 లక్షల పరిహారం ప్రకటించారు. గాయపడ్డ వారికి మెరుగైన చికిత్స అందిస్తున్నామని చెప్పారు. ముంబైలోని హోర్డింగ్లపై సమీక్ష చేయమని ఆదేశించారు. ఇవాళ ఉదయం నుంచి రెస్క్యూ ఆపరేషన్ కంటిన్యూ చేస్తున్నారు. అధికారులు శిథిలాలను తొలగిస్తున్నారు. ముంబైలో నిన్న వాతావరణం ఆకస్మికంగా మారిపోయింది. మధ్యాహ్నం ఆకాశం నల్లగా మారింది. గాలి దుమారం, వర్షంతో సిటీలో ఎక్కడికక్కడ ట్రాఫిక్ భారీగా స్తంభించింది. దీంతో ప్రయాణికులు తీవ్ర ఇబ్బందులు పడ్డారు. జనజీవనం అస్తవ్యస్తంగా మారింది. అత్యంత రద్దీగా ఉండే ముంబై విమానాశ్రయంలో ల్యాండింగ్, టేకాఫ్కు ఇబ్బంది కలిగింది. విజిబిలిటీ సరిగా లేకపోవడంతో 15 విమానాలు దారి మళ్లించారు. సాయంత్రం 5 గంటల తర్వాత విమాన సేవలను పునరుద్ధరించారు. లోకల్ రైళ్లు కూడా ఆలస్యంగా నడిచాయి. చాలా చోట విద్యుత్ సరఫరా నిలిచిపోయింది. ముంబై, తానే, పాల్ఘర్లో ఇవాళ కూడా భారీ వర్షాలు కురుస్తాయని భారత వాతావరణ శాఖ హెచ్చరించింది. గంటకు 50 నుంచి 60 కిలోమీటర్ల వేగంతో గాలులు వీస్తాయని తెలిపింది.